వారాహి పూజకి స్వాగతం, సుస్వాగతం. మీ ధర్మబద్ధమైన ఏ కోరికైనా మనసులో 3 సార్లు స్మరించుకోండి. అమ్మకి నివేదించండి. దేవునికి కృతజ్ఞతలు చెప్పండి. గురుదేవ, మహాగణపతి దేవ, అమ్మా వారాహి, పితృదేవతలారా, పూర్వీకులారా, మా కులదైవమా, మీ దివ్య ఆశీస్సులు మాపై కురిపించండి. మా జీవితం ఆర్థికంగా వృద్ధి చెందేటట్టు ఆశీర్వదించండి. ధనధాన్యాలతో సుసంపన్నం కావాలని ఆశీర్వదించండి. మా దాంపత్య బంధం ప్రేమతో, నమ్మకంతో మరింత బలపడాలని ఆశీర్వదించండి. మా శత్రువులు చేసిన కుట్రలు నశింపచేయండి. విజయం మాదే కావాలని ఆశీర్వదించండి. సొంత గృహం త్వరగా సమకూరాలని ఆశీర్వదించండి. ఓం శ్రీ వారాహిదేవ్యై నమః. గురుభ్యో నమః. ప్రథమాచ్యుత ప్రథమ పూజిత మహాగణపతి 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 ప్రథమాచ్యుత ప్రథమ పూజిత మహాగణపతి మహాగణపతి మహాగణాధిపతియే నమః. సర్వవిఘ్నహరం దేవం మహాగణపతిం. ఓం గం గణపతియే నమః. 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 సర్వ విఘ్ననాశనం, సంపూర్ణ కార్య విజయం. మహాగణాధిపతియే నమః. వారాహిదేవ్యై నమః. అమ్మా వారాహి శరణు తల్లి. ఐం ఓం ఐం వారాహిదేవ్యై నమః. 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 ఐం ఓం ఐం వారాహిదేవ్యై
देव्यै नमः ऐं ॐ ऐं वाराहि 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 देव्यै नमः శ్రీమాత్రే నమః అమ్మా వారాహి శరణు శ్రీమాత్రే నమః అమ్మా విజయదుర్గ మహాకనకదుర్గ సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం ओम दुम दुर्गाय नमः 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 ओम दम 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 दुर्गाय
దుర్గాయ నమః ఓం దం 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 దుర్గాయ నమః శ్రీమాత్రే నమః సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం దుర్గమ్మ. అమ్మా వారాహి మహాధూపం స్వీకరించి తల్లి. శ్రీ వారాహిదేవ్యై నమః శ్రీ వారాహిదేవ్యై నమః శ్రీ వారాహిదేవ్యై నమః శ్రీ వారాహిదేవ్యై నమః. సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం అష్టైశ్వర్యం ప్రసన్న. అమ్మా వారాహి శరణు, వారాహి రక్ష. అమ్మా మహానైవేద్యం. వారాహిదేవ్యై నమః వారాహిదేవ్యై నమః వారాహిదేవ్యై నమః. శాంతి తల్లి శాంతి. సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. అమ్మా దుర్గమ్మ శాంతి, దుర్గమ్మ శాంతి. అమ్మా సర్వకాల సర్వస్థలందు సిరి సంపదలతో ఆయురారోగ్యాలతో అందరినీ ఆశీర్వదించమ్మా. సర్వే జనా సుఖినో భవంతు. సర్వశత్రునాశనం. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.